ครับสบายดี ครับสบายดีและสวัสดีเด้อพ่อแม่พี่น้องเอฟซีกันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้แม่เฒ่าเพิ่นมายืมแยง เพิ่นสิไปสอน โฮมนำต้นบักยม พ่อแม่พี่น้อง มัดไม้แม่ แม่เฒ่า คานมันนี่มัดไม้เบิ่งเสือก เขาไปยังอีก ไอ้สายดูดนะ เขาเอาไปทางไหน นี่ เย็นดีเลยมื้อนี้ เย็นดีเนาะแม่เฒ่า เย็นดีวะ ไปตุน ไปเก็บ ลองสอนเบิ่งมันสิได้บ่ ได้พอได้กิน อยู่ในโรงเรียนนี่ เข้าไปหน้าเฮือนเฮานี่แม่เฒ่า มา บ่อนเฮาสอนตะกี้เด้ตุน เจ้ากินข้าวเช้ากันยังแม่เฒ่า หมกหน่อไม้ หมกหน่อไม้คืนนี้ หาหม่องนั่น หม่องบ่วงหั่น อ้ายว่ามีกัว บ่อนเจ้าเข้าไปเอาฟืนแล้วก็อยู่ต่อหน้าเฮือนเฮาเด้ นั่นแหละ บอกว่าไปเอาฟืนก็ยังมันเลิกไปนะ ตุ้มๆ มัน ยังมันเลิกยัง บ่เลิกอยู่นี่ ในแจนี่ แจหน้าเฮือนเฮานี่นะ เฮาสอนปีกายนี่ บ่อนเฮาสอนปีกายนี่ มันเป็นบวกควายเด้แม่เฒ่า บ่อนนี่บ่มีดอกบ่อนเก่านี่ โอ้ย สิไปบ่อนเก่า สิลงไปพุ้นน้ำตื้น ลงลงน้ำ เจ้าปลูก ไปน้ำจะ ปลูกข้าว เจ้าบ่ได้อยู่ เราอย่าลงไปฮอดผู้ฮอดผู้กันเนาะ ไป หัวใจห้องใจเท เออ ไปยัง หาพอได้กินตอนสวยเนาะแม่เฒ่า จักสิได้จักบ่ ลองเบิ่งบวกนี่ อย่ามีเนาะแม่เฒ่า มีกะปู มีหยังเนาะ ไป พึ่งออก เดี๋ยวแดด เดี๋ยวครึ้มอยู่เนาะแม่เฒ่าเนาะ เออ ส่ำนั้นแหละแม่เฒ่า เออ ส่ำนั้นแหละ ไป มันหมานเด้อ สอน มันบ่มีแถวนี่ คันแถวเฮาเว้ามันอยู่ มันเคยออกเด้ มันเคยออกบ่อนเฮาสอนกับตุ่นปีกายนี่เลย เอามาพี่ ขึ้นมาพี่ อันนะ ยัง มีแต่ขี้ควาย มีแต่ขี้ควายนี่แหละ ฮ้อนมัน นั่นน่ะ นี่ บ่มี เราซื้อเอา พวกนะ ตัวพวกน้อยอะ คันอยู่ในเนี่ยมีหรือฮวก ฝนตกอีกรอบหนึ่ง ปุ้นยังมีแถม มันจะกินบ่ได้กุ้งน้อย มันจะกินบ่ กุ้งน้อยนะเนาะ บ่ค่อยมี กะปูก็บ่มีเนาะแม่เฒ่าเนาะ ปูก็มีปู ปูก็เดือหางแดงนะ ลูกบ่เป็นกระดูก ย้ายไป ย้ายไปบ่อนนั้น หน้าบ้านบ่าวจำม่ำเนาะ มันอยู่ในโรงเรียน เขาไปสอนบ่อน สอนปีกายนี่กับน้องตุ่น มาลองเบิ่งว่าสิมีหรือบ่ เขตนี่ฝนตกพุ่นจึงออกแม่เฒ่าเอ้ย เออ ทางนั้นมัน แม่น ไป ไปลองเบิ่ง หาพอได้กินตอนสวย จักสิหมานหรือบ่หมานเนาะไอ้นะ นะ เอาคือปลดเกิบ ย่านพลาดบ่แม่เฒ่า บ่าวจำนำกำลังสิเมือเซโน เมือฮับตากับแม่มา เลยมาเห็นไปหาแม่เฒ่า แม่เฒ่าเพิ่นกำลังสิไปสอน ก็เลยมานำเพิ่นเลย จักหน่อยจักสิเมือ ไปยัง ขึ้นฝั่งใดก่อน ขึ้นฝั่งนั่นบ่ เพียงแอวแม่เฒ่า พอดีเย็นเลย ฮะ ก็บ่เลิก มันบ่ตรงของในนา เจ้าบ่ดันใส่ดีๆ มีบ่แม่เฒ่า มัดดีๆ ก่อนทั้งหัว มันบ่คุ้งดิน มันบ่คุ้งแล้วนี่ แยงมันพึ่งขึ้น แม่ก็น้อยๆ คือเก่าหั่นน่ะ แม่นั่นน่ะ ต้นบ่ ลองอีกบาดหนึ่ง เมื่อกี้นี่มันบ่อันนั้น มันบ่คุ้งพื้นเนาะแม่เฒ่า เออ บัดนี้ลองคุ้งพื้นลองเบิ่ง ขึ้นบนแจ้ป่าพุ้น โอ้ย จิกสอนนำเด้ ย้ำมา เห็นนะ ย้ำมาพี่ ย้ำมาแคมๆ พี่ ขึ้นมาเลย เดี๋ยวกบโตนลงให้นะกว่าเนาะแม่เฒ่า ดึงขึ้นมัน มานบ่ กุ้งแม่เฒ่า เห็นบ่ เห็นบ่ กุ้งปลาซิวมีเลย ไข่กว่าตัวนั้น นี่พอได้กินอยู่ได้แม่เฒ่า 2-3 บาท นี่ขึ้นมาพี่เลย เสียคู่ให้ น้ำมือครับแม่เฒ่า นี่แม่เฒ่านี่ สองเฒ่า สองหลาน บ่มีบ่แม่เฒ่า บ่มีก็ไปหนองเทิงก็อย่า หนองเทิงพุ้นคันสิมี บวกน้อยๆ กะปูก็บ่เห็นเลยเนาะแม่เฒ่า แล้วกุ้งเด้หั่นน่ะ มีอยู่ เนาะแม่เฒ่า ซ่อนไกลกว่านี้ก็ได้ หั่นเด้กุ้งแม่เฒ่า พอได้กินอยู่ได๋ ซ่อนยับไปอีกแล้วก็ไปขอบๆ มันเริ่ม ตรงนี้นะ ซ่อนแบบเก่านะ ยับไปอีก มันตื้นๆ หนึ่ง นี่ พอได้ตื่มกันหน่อยหนึ่งเนาะแม่เฒ่า อันหมดนี่กุ้งนี่ ทุกเขตไปที่ถึงเนาะ นี่เขต อ๋อ เออ กุ้งเลยนะแม่เฒ่า เออ แม่เฒ่ายังเห็นอยู่ เอาทิ่ม ซ่อนแบบเก่า ยับไปอีกไกลกว่านี้ หม่องป่าหกๆ นั่นแหละ ซ่อนแบบเก่า จักหน่อยบ่าวจะมั่มกับมาสิโน ย่างไปอีกแม่เฒ่า มันตื้นๆ โค้งเลย โค้งเลย ค้งมาพี้เลยแม่เฒ่า ให้แอนนาโค้งมาพี้ เข้าแคมๆ แม่นะ โอ้ย ตากระบาดเนาะ นี่เห็นบ่ จะมั่งกระโทรมานะ สิได้มาหักตามากวดเลย ถ้าอีตนบ่ถูกรางวัลที่หนึ่งแน่เนาะ พอดี คือปลาเขา อย่าพายกขึ้นเลยนะ ยูไปโลด ลงต่ำๆ บุตร ลงต่ำๆ แม่เฒ่า กายเลย กายขึ้นมาเลย มา ขึ้นมาเลย กุ้งนะฮะ นั่นเด้ กุ้ง ในใบไม้นะ หลายอยู่เด้ มีแต่กุ้งเนาะแม่เฒ่าเนาะ มีแต่กุ้ง เขียดบ่มี มีอยู่คุยน้อยก็มีอยู่คุยน้อย มีแต่ลูกปลาข่อน้อย มีแต่กุ้ง ตำแจ่วเอา คั่วแล้วก็ตำ แม่เฒ่าลาวยังเห็นหุ่งอยู่เด้อ ตาลาวยังดีอยู่ได๋ นั่งเบิ่งคนก็สิเห็นแล้วสิแล้ว เบิด ไป มีอยู่ปลานะ เห็นมันบ้วน ได้หน่อยหนึ่ง พอได้เป็นตำแจ่ว เทือกระบาดไม่เท่า กับหลานเพิ่นเนาะ ค่อยย่างเด้อแม่เฒ่า ล้มขี้ต้มได้ ยกขาบ่วิดซะ บ่จะมาบัดอาบน้ำแต่งโตเลย มื้อหน้าจะมาสอนนำแม่เฒ่าใหม่ มากับแม่น้องโตโน่มาสอนให้เพิ่น สุดเลย มันๆ ให้แม่เฒ่าหนูกว่า ปลาข่อตัวหนึ่งก็บ่ กุ้งเนาะแม่เฒ่าเนาะ มีแต่กุ้งเลย นั่นเลย กุ้ง มันยังน้อยก็พอได้ตำ ขั่วแล้วก็ตำแม่เฒ่า โดย มาฮอดนี้บ่าวจาม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่านที่เบิ่งคลิปบ่าวจาม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจาม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน พ่อแม่เอฟซีเบิ่งอยู่จังหวัดใด ประเทศใด เมืองใดเนาะ คอมเมนต์ทักทายสบายดีแหน่เด้อ ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้แม่เฒ่าคำ สาวแอนนา บ่าวจาม่ำ กดติดตาม กดไลค์ กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจาม่ำ คลิปนี้บ่าวจาม่ำ แม่เฒ่าคำ น้องแอนนา ขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า ขอกล่าวคำว่า สบายดี สบายดี บ๊ายบายแม่เฒ่า บ๊ายบายน้องแอนนา บ๊ายบาย บ่หมานปานใดเนาะแม่เฒ่ามื้อนี้ โอเค สวยแหละ พอได้กิน สู้ๆ มาให้กำลังใจ ตอนนี้บ่าวจาม่ำก็สิได้กลับเซโน เมือพาตามากวดอยู่โรงหมอ เป็นกำลังใจแม่เฒ่าคำแหน่เด้อทุกคน ชีวิตเพิ่นน่าสงสารแฮง ได้แต่สงสาร ได้แต่กำลังใจ แล้วก็พอได้ให้กำลังใจเพิ่นแหน่เนาะ บ่มีหยังก็ ถ้าพ่อแม่เอฟซีเบิ่งคลิปนี้ก็ช่วยกดไลค์กดแชร์ กดติดตามบ่าวจาม่ำเด้อ อีกเทื่อหนึ่งเด้อ บ๊ายบาย เจอกันคลิปหน้า แม่เฒ่าเพิ่นก็ล้างแยงไว้ให้